އާދެ، އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ހެނދުނު ހެނދާ މިއަދުގެ ޕްރޮގްރާމްގެ ހަމަ ތަފާތު އެކި ކަންކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ހިއްސާކޮށްލަމުންދާ އިރު، ކުރިއަށް މިއޮތް ދުވަސްތަކާ ގުޅުންހުރި ހާއްސަ އެކި ކަންކަމަށް ވެސް ހަމަ ބަލާލާނެ ކަމަށް ޝޯ ފަށަމުން ފާހަގަކޮށްލި ގޮތުން ހަމަ ހައްޖު ދުވަހާ އީދާ ގުޅުންހުރި އެކި އެކި މައުލޫމާތުތައް ގެނެސްދޭނެ. ހައްޖު ދުވަހު އަޅުމެން ހަމަ ހަނދާން އާކޮށްލަންޖެހޭ ނޫނިޔާ ސަމާލުކަން ދޭންޖެހޭ ކުރަންޖެހޭ ހެޔޮ އަމަލުތައް ކުރުމުގަ މި ސަމާލުކަން ދޭންވީ ކަންތައްތަކާ ބެހޭ ގޮތުން ވެސް ހަމަ މައުލޫމާތު ހިއްސާކޮށްލާނެ ކަމަށް ޝޯ ފަށަމުން ފާހަގަކޮށްލި. މިހާރު މިއޮތީ އެ ވަގުތުކޮޅު އައިސް ޖެހިފަ. އަޅުގަނޑުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނީ އަރަފާތް ދުވަހުގެ މާތްކަމާ މަތިވެރިކަމާ ގުޅޭ ގޮތުން ހަމަ ވަރަށް ހާއްސަ ވާހަކަކޮޅެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަދެއްވާނީ އަޅުމެންގެ މެހެމާން މެދުވެރިކޮށް. އަޅުމެންގެ މެހެމާނަކީ އައްޝައިޚް އަޙްމަދު ފަހްމީ ދީދީ. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތަ؟ ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް. ވަރަށް އުފާވެއްޖެ ބައްދަލުކޮށްލާ އަޅުމެންނަށް ހަމަ ފުރުސަތެއް ދެއްވީތީ އިނގޭތަ؟ އަޅުމެން ހަމަ ބޭނުންވީ ކުރިއަށް އޮތް މިއޮތީ ހައްޖު ދުވަސް. އެހެންކަމަށް ވުމާއެކީގަ އަރަފާތް ދުވަހުގެ މާތްކަމާ މަތިވެރިކަމާ ބެހޭ ގޮތުން ހަމަ ޓީވީ ބެލުންތެރިންނަށް މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން ބޭނުންވީ. ކޮބައިތޯ، ކޮންމެސް ވަރަކަށް ތަފްސީލްކޮށްލަ ދެއްވަފާނެތޯ މި ދުވަހުގެ މާތްކަން؟ އާދެ، މި ޝައްކެއް ނެތް ގޮތުގަ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހަކީ ވެސް އެއީ ވަރަށް މާތް، ވަރަށް މަތިވެރި ދުވަސްތަކެއް. ދެން އޭގެ ތެރޭގަ ޢަރަފާތު ދުވަސް ނުވަތަ ޙައްޖު ދުވަސް މި އަންނަނީ. ޙައްޖު ދުވަސް ޚާއްޞަވެގެންވޭ ޙައްޖާޖީންނަށް ނުވަތަ ޙައްޖުވެރީންނަށް ޚާއްޞަ ގޮތެއްގަ. އެއީ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު ބައި ޙައްޖު ދުވަހު ޢަރަފާތުގަ ހުރުން ނުވަތަ ޢަރަފާތުގަ މަޑުކޮށްލުން އެންމެ ކުޑަމިނުން ވެސް. އެހެންވީމަ، ޙައްޖުވެރީންނަށް ވަރަށް މުހިއްމު ދުވަހެއް. ދެން އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ޙައްޖުވެރީން މި ޙައްޖަށް ވަޑައިގަންނަވަނީ އަމިއްލައަށް ފަރްދީ ގޮތަކުން ނޫން، ޖަމާޢަތަކާ ގުޅިގެން ނުވަތަ ޙައްޖު ކޯޕަރޭޝަނާ ގުޅިގެން. އެހެން ދާއިރުގަ އެ ދުވަހު ޙައްޖުގަ ނުވަތަ ޢަރަފާތުގަ މަޑުކުރުމާ ބެހޭގޮތުން އެއްވެސް ކަހަލަ ތަކްލީފްތަކެއް، އުނދަގޫތަކެއް، އޮޅުންތަކެއް ނުވެން އަރާނެ. އެހެންވީމަ، އެކަމާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމުގެ ޖާގައެއް ނުވެސް ނެތް. އެހެންނަމަވެސް، އެ ދުވަހުގެ މާތްކަމުގެ ތެރޭގަ އެ ދުވަހަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސެވުމުގަ ވަރަށް ބޮޑަށް ދީލަތިވެ ވޮޑިގެންވާ ދުވަހެއް. ޙައްޖުވެރީންނަށް ޢަރަފާތުގެ މުޤައްދަސް މާތް މަގާމުގަ ތިބެގެން ދުޢާ ކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ދުވަސް މާތްވެގެންވާ އެއް ސަބަބަކީ އެއީ. ދެން ހަމަ އެހެންމެ ބައެއް ޙަދީޘްތަކަށް އަޅުމެން ބަލާލާއިރުގަ، އެ ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޖުވެރީންގެ މަންޒަރު ސިފަކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުއްތަންވެގެންވާ މަލާއިކަތުންނަށް ވަޙީ ކުރައްވާނެ ކަމަށް އޮވޭ، އެމީހުންގެ މައްޗަށް ފަޚުރުވެރިވެ ވޮޑިގެން. އިނގޭތޯ؟ މީ ކީއްކުރަން އައިސް ތިބި ބައެއް ހެއްޔޭ މިކަހަލަ ގޮތަކަށް ސުވާލު ކުރައްވާފަ. އޭގެ މާނައަކީ ﷲ ގެ މަޣްފިރަތާ ޢަފޫ ކުރެއްވުމަށް އެދި، އެތަނަށް އެއްތަންވެ ތިބި މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެފުޅަށް، މާތްވެގެންވާ ކަޢުބާއަށް، އަޅުމެން އެންމެންގެ ޤިބްލަ އެއީ. އެހެންވީމަ، އެތަނަށް އެއްވެ މި ތިބީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް މަޣްފިރަތް އެދިގެން. ހަމަ އެހެންމެ އެ ދުވަހު ހަމަ ޔަގީނުންވެސް އަޅުމެންނަށް އެބަ އެނގޭ ޙައްޖުވެރީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަފޫ ކުރައްވާނެކަން. ބައެއް ޙަދީޘްތަކަށް އަޅުމެން ބަލާލާއިރުގަ އެބަހުރި، ޚާއްޞަކޮށް ޙައްޖަކީ ޢަރަފާތޭ މިހެން އެބައޮވޭ ޙަދީޘެއްގަ. އެހެންވީމަ ޢަރަފާތު ދުވަސް ލިބުމަކީ އެއީ މުޅި ޙައްޖު ލިބުން އޭގެ މައްޗަށް ބިނާވެގެންވާ މި ވަގުތުކޮޅު ނުވަތަ ދުވަސް ނުވަތަ ޙައްޖުގެ ރުކުން. އެހެންވީމަ، މި ޙައްޖު ފުރިހަމަ ވުމަކީ ހަގީގަތު އެ ދުވަސް އެމީހަކަށް ލިބުން. އެހެންވީމަ، ޙަދީޘެއްގަ އެބައޮވޭ، މި ޙައްޖު އޭގެ ފުރިހަމަ ގޮތުގަ، މަބްރޫރު ޙައްޖެއް ގޮތުގަ، ޙައްޖުގެ ހުރިހާ އަޅުކަންތައް ފުރިހަމަ އަދާކޮށްގެން، މީހަކު ނިމިގެން އަންނައިރު، އޭނަ އެހުރީ އޭނާގެ މައިމީހާގެ ބަނޑުން ވިހޭ ދުވަހު ނޫނީ ވިހޭ ވަގުތު ހުރި ގޮތަށޭ. އިނގޭތޯ؟ كيوم ولدته أمه. އެހެންވީމަ، އެހާވެސް މާތް ދުވަހެއް، އެހާވެސް މާތް ވަގުތުކޮޅެއް ޙައްޖު ދުވަހަކީ، ޢަރަފާތު ދުވަހަކީ. އެއީ އެ ދުވަހުގެ މައްޗަށް ޙައްޖު ބިނާވެގެން ވާތީ. އެހެންވީމަ، އެ ދުވަސް އަޅުގަނޑުމެންނަށް މި ފާއިތުވެއްޖިއްޔާ ޙައްޖު އެ ނުލިބުނީ. އެހެންވީމަ، އެ ދުވަހުގެ މުހިއްމުކަން މި ދެންނެވި މޭރުމުން ޙައްޖުވެރީންނަށް ވަރަށް ބޮޑު. އަޅުގަނޑުމެން ރަށުގަ ތިބޭ މީހުންނަކަށެއް އެ ދުވަސް ފާއިތެއް ނުވާނެ. އެގޮތަކުންނެއް މި ދެންނެވީ. ޙައްޖުގެ ހައިސިއްޔަތަކުންނެއް ފާއިތެއް ނުވާނެ. އެހެންވީމަ، އެ ދުވަހު ދުޢާ ކުރުމާ، އެ ދުވަހު ޢަރަފާތުގަ ތިބުމާ، މިކަންކަމަކީ މި ޙައްޖުވެރީންނަށް ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލި ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުމަށް އެދި ޙައްޖަށް ވަޑައިގެންނެވި އެންމެންނަށް ވެސް އެ ދުވަސް ނަސީބު ކުރައްވާނެ، އެ ދުވަސް ލިބޭނެ، އެކަމާމެދު ޝައްކެއް ނެތް. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިސާލަކަށް ޙައްޖަށް ނުގޮސްވީ މީހުންނަށް އޮތީ ކޮން ކަމެއްތޯ މި ދުވަހާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވިސްނާލާއިރު، ހަމަ އެބައޮތް މި އެ ދުވަހު ދުޢާ ކުރުން އަޅުގަނޑުމެންނަށް އެބައޮތް އިނގޭތޯ. ހަމަ ބައިވަރު ދުޢާތައް އެބަހުރި. ހަމަ އެހެންމެ ހެޔޮ ޢަމަލުތައް ކުރުމުގަވެސް އެއަށްވުރެ ރަނގަޅު ދުވަސްތަކެއް ނެތްކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞައްޙަ ޙަދީޘުން ސާބިތުވޭ. އެހެން ޙައްޖު ދުވަހު އެއްކަމަކަށް ރޯދަ ހިފުން އެބައޮތް އިނގޭތޯ. ރޯދަ ހިފުމުގެ އިތުރުން އެހެން ހެޔޮ ކަންތައްތައް މިސާލަކަށް މި ދުވަސްތަކަކީ މި ކެއުން ބުއިމާ އުފާކުރުމުގެ ދުވަސްތަކެއް، އައްޔާމު ތަޝްރީޤު ދުވަސްތައް ވެސް އޭގެ ތެރޭގައި އެބަ އާދޭ. އެހެންވީމަ، މީސްމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، ކާބޯތަކެތި ފޯރުކޮށްދިނުމާ، ނިކަމެތީންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، އަދި މީގެ އިތުރުން ހެޔޮ ބަހެއް އަޅުގަނޑުމެން މި ދުވަސްތަކުގެ ތެރޭގަ ބުނި ކަމުގަ ވިޔަސް، މި ކަމަކަށް ރަނގަޅު ލަފައެއް ދިން ކަމުގަ ވިޔަސް، އެއީ އޭގަ ގެއްލުމެއް ނެތް ފައިދާ ހުރި ކަމެއް ކަމުގަ ވަނީވިއްޔާ، މި ހުރިހާ ކަމެއް ލިޔެވިގެން ދާނީ ހެޔޮ ކަމުގެ ތެރޭގަ ސަވާބާ ދަރުމައިގެ ތެރޭގަ. ހަމަ ގައިމުވެސް މީ ވަރަށް މަތިވެރިވެގެންވާ ދުވަހެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަމުން ދަނީ. ދެން ޝޭޚްގެ ވާހަކަވެސް ފާހަގަކުރައްވައިފި. ހަމަ އަޅުމެން މި ޙައްޖުގެ ނަސީބު މިންވަރު ނުވާ ފަރާތުން ރަށުގަ ތިބޭ ފަރާތްތަކަށްވެސް ހަމަ މި ދުވަހު ކުރެވޭނެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. ވަރަށް ކުރުގޮތަކަށް ދަންނަވާލަދެން. މިސާލަކަށް މި ހެޔޮ ޢަމަލު ކުރުމުގަ ކުރަން ޖެހޭ ނޫނިއްޔާ ސަމާލުކަން ދޭން ޖެހޭނެ ކަންތައްތަކަކީ ކޮބައިތޯ މިފަދަ ދުވަހެއްގަ؟ އާދެ، މިފަދަ ދުވަހެއްގަވެސް އަދި އެހެން ދުވަހެއްގަވެސް ހެޔޮ ޢަމަލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤަބޫލު ކުރައްވަނީ އިޚްލާޞްތެރިވީމަ. އިނގޭތޯ؟ އެހެންވެގެން ސޫރަތުލް ބައްޔިނާގަ އޮންނަނީ ވަޙީ ކުރައްވާފަ، وما أمروا إلا ليعبدوا الله مخلصين له الدين. މާނަޔަކީ، އަޅުގަނޑުމެންގެ ދީން ﷲ އަށް ޚާލިޞް ކުރާ ގޮތަށް، އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާ ގޮތަށް، ދެއްކުންތެރިކަމެއް ނެތް ގޮތަށް، އިޚްލާޞްތެރިކަމާއެކީ ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރުން. އެހެންވީމަ، ޢަރަފާތް ދުވަހުގަ ޚާއްޞަކޮށް މިކަންކަން ހިތަށް ގެންނަން ޖެހޭނެ. މިސާލަކަށް، އެދުވަހު ރޯދަ ހިފި ކަމުގަ ވިޔަސް އަދި އެހެން ކަމެއް ކުރި ކަމުގަ ވިޔަސް އޭގަ ދެއްކުންތެރިކަމެއް މި ބައި ހުރެގެން ނުވާނެ. އެހެންވީމަ، އެއީ ސަމާލުވާން ޖެހޭ ކަމަކީ، އެހެން ދުވަސްތަކުގަވެސް އަދި މި ޢަރަފާތް ދުވަހުގެ ރޯދަ ހިފުމުގަވެސް އަދި އެ ދުވަހު މީހަކަށް އެހީތެރިކަމެއް ފޯރުކޮށްދިން ކަމުގަ ވިޔަސް، އެކަން މިސާލަކަށް އިޝްތިހާރުކޮށް މީހުން ގާތުގަ ބުނެ ދައްކާ މިކަންކަން ކޮށްގެން ނުވާނެ. ދެން ޝައްކެއް ނެތް ގޮތުގަ މި ޞަދަޤާތެއް ހާމަކުރުމަކީ އެއީ މުޅިން ޙަރާން ކަމެއް ނޫން. އެހެންނަމަވެސް އޭގެ ނިޔަތް އޮންނަން ޖެހޭނީ އެ ޙާލަތުގަ މި މިސާލަކަށް ވަރަށް ބޮޑު ތަނަވަސް މީހެއް މުއްސަންޖެއް މަހާޖަނެއް. އޭނަ ވަރަށް ބޮޑެތި ހޭދަތަކެއް މި ކުރަނީ އާއްމު ރައްޔިތުންނަށް މި ފައިދާއަށްޓަކާ ނުވަތަ ފަޤީރުން ނިކަމެތީންނަށް. އޭނަ އެކަން އާއްމު ކުރަންޏާ އޭގެ ނިޔަތަކަށް ވާންވާނީ އެފަދަ އެހެން މީހުން ވެސް އެބާވަތުގެ ކަންކަން ކުރުމަށް އޭނާ ހިތްވަރު ދިނުމުގެ ގޮތުން ކުރާ ކަމެއް ގޮތުން. އޭނަ މަޝްހޫރު ވާކަށް އޭނަޔަކީ މުއްސަންޖެއް ކަމުގަ ވާކަށެއް ނޫން އިނގޭތޯ. އެހެންވީމަ މި ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ވެސް އޮންނަ، إن تبدوا الصدقات فنعما هي وإن تخفوها وتؤتوها الفقراء فهو خير لكم. ޞަދަޤާތެއް ހާމަކޮށްލުމަކީ އެއީކީ މައްސަލައެއް ނޫނޭ، އެންމެ ރަނގަޅު ކަމަކީ. އެހެންނަމަވެސް މި ދެގޮތުން ކުރެ ރަނގަޅީ މި ވަންހަނާ ކުރުން. އެހެން މި ޙަދީޘެއްގައި ވެސް އޮންނާނެ މި ޞަދަޤާތެއް ކުރާ އިރުގަ މީހަކަށް ހެޔޮކަމުގެ މިންވަރެއް ފޯރުކޮށްދޭއިރު، އެކަން ކުރުމުގެ އެންމެ މޮޅު ގޮތަކީ ކަނާތުން އޭނާ ކުރި ހޭދަ ވާތަށް ވެސް ނޭނގޭހާ ސިއްރުން ކުރުމޭ. މީ ދެން ވަރަށް ބޮޑު މިންވަރެއް ދޮއްތޯ؟ އާދެ. މާނަޔަކީ އެއްވެސް މީހަކަށް މިސާލަކަށް، މީހެއްގެ އަނތްބަށް ވެސް، މީހެއްގެ ފިރިޔަކަށް ވެސް، ދަރިޔަކަށް ވެސް، އެއްވެސް މީހަކަށް ނޭނގޭ ގޮތަށް މީހަކު ހޭދައެއް ކުރަންޏާ އެއީ ވަރަށް ސިއްރުން އެ ކުރަނީ ދޮއްތޯ؟ ބައެއް ފަހަރަށް މި ބައެއް ޢިލްމުވެރިން ދެންނެވީ ސަލަފުއް ޞާލިޙުންގެ ތެރޭގަ ތިއްބެވި އެ ހޭދަ އެކުރަނީ ކާކު ކަން ވެސް އެއްވެސް މީހަކަށް ނޭނގޭ ގޮތަށް ސިއްރިއްޔާތުގަ ކޮންމެ ސިފައެއްގަ އެ މީހަކާ ހަމަޔަށް އެބަ ފޯރުކޮށްދޭ އިނގޭތޯ. އެގޮތުން މަދީނާއަށް ކަންނޭ އަޅުގަނޑު ދަންނަވާ ގޮތުން އަޞްޙާބޭކަލަކު ހޭދަކުރައްވަމުން ވަޑައިގެންނެވި އިނގޭތޯ. ރޭގަނޑު އަނދިރީގެ ތެރޭގަ ސިއްރުން ހަމަ ސީދާ އެކަލޭގެފާނު ވަޑައިގެން ބައެއް ގޭގެ ދޮރުމަތީގަ އެ ތަކެތި މި ބަހައްޓަވަނީ. ދެން މިކަން މި ފަޅާއެރީ ހަމައެކަނި އެކަލޭގެފާނު އަވަހާރަވީ ފަހުން. ކިހިނެއްތޯ ފަޅާއަރާނީ؟ އެ ހިސާބުން އެކަން ހުއްޓޭނެ ދޮއްތޯ؟ އާދެ. އެ ހިސާބުން ބައެއް މީސްމީހުންނަށް މި އެނގުނީ މީ މިވެނި ބޭކަލެއްގެ ހޭދައެއްކަން މިއައީ އިނގޭތޯ. އެހެންވީމަ، ޢަރަފާތް ދުވަހުގެ އަޅުކަމަކީ އެއީ މި ޚާއްޞަކޮށް އެދުވަހު ރޯދަޔާ ބެހޭގޮތުން އެބައޮތްތޯ ވޭތުވެދިޔަ އަހަރާ އަދި ކުރިއަށް އޮތް އަހަރުގެ ފާފަ ފުއްސަވާ ރޯދައެކޭ. އެހެންވެ، އެފަދަ މާތް ރޯދައެއް ހިފާއިރު، މިދެންނެވިހެން ﷲ އަށް އިޚްލާޞްތެރިވުން، ﷲ ނޫން ފަރާތަކަށް އެކަން ރައްދު ނުކުރުން، ދެއްކުންތެރިކަމެއް ނެތުން، މީ އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑުމެން ކޮންމެ ހެޔޮކަމެއް ކުރާއިރުވެސް، ކޮންމެ އަޅުކަމެއް ކުރާއިރުވެސް. އަޅުމެންނަށް ހަމަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ތި ހިއްސާކޮށްލަދެއްވީ އިނގޭތޯ. ދެން އަޅުމެން ހަމަ ޙައްޖު ދުވަހުގެ ވާހަކަ ދައްކާއިރު އަރަފާތު ބިމަށް އެއްވެ މި ތިބެނީ ހަމަ އެކި ސަރަހައްދުތަކުން ޖަމާވާ މުސްލިމު، އެކި ގައުމުތަކުގެ، އެކި ނަސްލުތަކުގެ، އެކި ފަންތީގެ ބޭފުޅުން ހަމަ އެއްކަމަކަށް އެދިގެން މިދަނީ، ބާއްޖަވެރި އާޚިރަތަކަށް އެންމެން ވެސް އެދިގެން މިދަނީ. މިކަމުން އަޅުގަނޑުމެން ހޯދަންވީ ޢިބްރަތަކީ ކޮބައިތޯ؟ އަސްލު ހަގީގަތުގަ. އާދެ، ދެންމެ ތި ވިދާޅުވިހެން މި އެކި ނަސްލުތަކުގެ އެކި މީސް މީހުން މިދަނީ ދެއްތޯ. ވަރަށް ތަފާތު ބޮޑުވާނެ. ދޮން މީހުންނާ، ކަޅު މީހުންނާ، ޞިއްޙީ ގޮތުން ތަފާތު ހާލަތުގަ ތިބޭ މީހުންނާ، ތަނަވަސް މީހުންނާ، ފަގީރުންނާ، މި ހައިރާކީ ގޮތުން ބަލާއިރުގަ ވަރަށް މަތީ ފެންވަރުގެ މީހުންނާ، ފަގީރުންނާ، ނިކަމެތީންނާ، އާދައިގެ މީހުންނާ ހުރިހާ އެންމެން. އެހެންނަމަވެސް، ޙައްޖުގެ މަނާސިކްތައް އަޅުގަނޑުމެން އަދާކުރަމުން ދާއިރު، މުސްލިމުންނަށް ލިއްބައިދޭ، ވިސްނައިދޭ، ޙާޞިލުވާން ޖެހޭ ދަރުސްތަކުގެ ތެރޭގެ ފިލާވަޅުތަކުގެ ތެރޭ ހިމެނޭ އެއްކަމެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެންމެންގެ ހަމަހަމަކަން. އިނގޭތޯ؟ ދެން އަންހެން ބޭފުޅުންނަށް ކުލަ ހެދުން ލެވުނު ކަމުގައި ވިޔަސް ފިރިހެން ބޭފުޅުން ތިބެން މި ޖެހެނީ ހުދު ފޭރާމުގަ. އިނގޭތޯ؟ ދެން ހުދު އެއްޗެއް ނުލިބިއްޖެ ހާލަތުގަ ނޫނީ އެހެން ކުލައެއް ނުއެއްލާނެ ދެއްތޯ؟ އެހެންވީމަ، އެ ދުވަހުން، އެ ދުވަސް އެބަ ހާމަކޮށްދޭ ވަޒީރަކަސް، ރަސްކަލަކަސް، އާދައިގެ މީހަކަސް ތަފާތެއް ނެތްކަން އިނގޭތޯ؟ ހަމަ އެހެންމެ އެ ފޭރާމުން އަޅުގަނޑުމެންނަށް މަޙްޝަރު ދުވަސް އިނގޭތޯ؟ އަޅުގަނޑުމެން އެންމެން ނިމިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ދާނެ ދުވަސް، އެ ދުވަސް އެބަ ހާމަކޮށްދޭ އިނގޭތޯ؟ އެ ދުވަސް އެބަ ހާމަކޮށްދޭ. ހަމަ އެހެންމެ މި އެ ދުވަހުގެ މުހިއްމުކަމުގެ ތެރޭގަ ޢިލްމުވެރިން އެބަ ވާހަކަ ދައްކަވާ. މީ ހަގީގަތުގަ ވަރަށް ބޮޑު އެއްވުމެކޭ. އަދި ދުނިޔޭގެ ހުރިހާ މުސްލިމުން އެއްތަނަކުން ބައްދަލުވާ ދުވަހެކޭ. އަޅުގަނޑުމެން މިހެން އުޅޭއިރުގަ އާއްމުގޮތެއްގަ މި ހާލު އަހުވާލު ބަލާލަ އެކި ގައުމުތަކުގެ ކަންތައްތަކާ މެދު ބަހުސްކޮށްލާ ވާހަކަ ދައްކާލަން ފުރުސަތެއް ނޯވޭ ދެއްތޯ. އެއްގޮތަކީ އަދި މިސާލަކަށް ފޯން ނަންބަރު އެނގުނު ކަމުގަ ވިޔަސް ވަގުތެއް ނޯވޭ. އާދެ. އެހެން ނަމަވެސް، ޙައްޖަށް ގޮސް އަޅުގަނޑުމެން އުޅޭއިރު، ވަރަށް މި މަޑުމައިތިރިކަމާ ހަމަހިމޭން މާހައުލެއްގަ، އަޅުކަމުގެ މާހައުލެއްގަ، އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގެ މީހުންނާ އެބަ ބައްދަލުކޮށްލެވޭ. އެހެންވީމަ، އެ ބައްދަލުވުމުގެ ބޭނުން ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ހިފާކަމަށް ވަނީވިއްޔާ ވަރަށް ގިނަ ލާބަޔާ މަންފާ ހުރި ކަމެއް. އެއްކަމަކީ ހަމައެކަނި މައުލޫމާތު އިތުރުކޮށްލުން. މިސާލަކަށް، މުސްލިމް އެހެން ގައުމެއްގެ މީހުންނާ ބައްދަލުވީމަ އެ ގައުމުގެ މީހުންގެ ކަންތައްތައް ހުންނަ ގޮތާ މި އެއްޗިހި އޮޅުން ފިލުވުން. އެއީ އުފަލަކަށް އަޅުގަނޑުމެން ހަދާން ޖެހޭ ކަމެއް، އެއީ މައުލޫމާތު އިތުރުވާނެ. ހަމަ އެހެންމެ ބައެއް ގައުމުތަކުގަ ހުންނާނެ އަޅުގަނޑުމެންނަށް ބޭނުންތެރި ބައެއް އެހެން މައުލޫމާތު، ފަންނާ، ހުނަރާ، ޓެކްނޮލޮޖީއާ އެ ކަންކަން ހުރިކަން އެނގުނަސް އެ ވަރަށް ބޮޑު ވަރެއް އިނގޭތޯ. ދެން ފަހުން މިސާލަކަށް މި އެހެން ލެވެލްއެއްގަ އޭގެ މި އެހީތެރިކަން ހޯދުމަށް މި ކަންކަން އަޅުގަނޑުމެން ކުރެވޭނެ. އަޅުގަނޑު ހިތުން ދިވެހިރާއްޖެއަކީ ވެސް މި ބައެއް ދާއިރާތަކުގަ ވަރަށް ކުރީގަ އޮތް ގައުމެއް. މިސާލަކަށް ޓޫރިޒަމްއަށް ބަލާއިރުގަ ނަމޫނާއަކަށް މުޅި ދުނިޔެ ބަލާ ގައުމެއް. އެހެންވީމަ އެކަހަލަ ބައްދަލުވުމެއްގެ ތެރޭގަ ދުނިޔަވީ ފައިދާތައް ހޯދުން އިސްލާމް ދީނުގަ ހުއްދަ އިނގޭތޯ. ހަމައެކަނި އުޚްރަވީ ފައިދާ ޙައްޖަކީ އެއީ ވިޔަފާރި ކުރުމާ އެހެން ކަންކަން ވެސް ކުރުން ހުއްދަ ކަމަކަށް ވާތީ މި ވާހަކަ މި ދެންނެވީ. އެހެންވީމަ އެ ބައްދަލުވުމަކީ މި ދެންނެވީ މި ބައިނަލްއަޤްވާމީ އިސްލާމީ ވަރަށް ބޮޑު ކޮންފަރެންސެއް ކަހަލަ މާތް މަތިވެރި ބައްދަލުވުމެއް އިނގޭތޯ. މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ދެންނެވި ކަހަލަ މައުލޫމާތު އެއްކޮށްލެވި، އެކި އެކި ގައުމުތަކުގެ މީހުންގެ މައުލޫމާތު ލިބި، މި އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ މަގުތައް ފަހިވެ، ދޮރުތައް ހުޅުވި، މިހެން މިކަން ގެންދިޔުމަކީ ވެސް މި ހަގީގަތުގަ މިނޫން ބައްދަލުވުމެއްގަ ކުރެވޭނެ ކަމެއް ނޫން. މިއަށްވުރެ ބޮޑު މި ބައިނަލްއަޤްވާމީ އިސްލާމީ ބައްދަލުވުމެއް ނޯވެން އާދެ އޮތްތޯ. އެހެން ހުރިހާ ބޮޑެތި ކޮންފަރެންސްތަކާ އޯއައިސީ ކަމަށް ވިޔަސް މިހާ ގިނަ މީހުންނެއް އެތަންތަނަކަށް އެއްވެ ނޫޅޭ. އެހެންވީމަ، ޙައްޖު ދުވަހަކީ ނުވަތަ ޙައްޖުގެ މުޅި އަޅުކަމަކީ ހަގީގަތުގަ އިސްލާމީ އުންމަތަށް އެމީހުން އޭގެ ފައިދާ ނަގާ ކަމަށް ވަނީ، ފައިދާ ޙާޞިލް ކުރާ ކަމަށް ވަނީ ހަމަ ފުރުޞަތުތައް ވަރަށް ފުޅާކޮށް އެ މި ދުވަހެއް ދުވަސްތަކެއް. އެހެންނަމަވެސް ހިތާމަޔަކީ އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުން ބާވައޭ މިގޮތަށް މި މޭރުމުން ޙައްޖާ މެދު ދެކެނީ ވިސްނަނީ އިނގޭތޯ. އެހެން ގައުމުތަކުގެ މީހުންނާ ބައްދަލުވެލާ އުޅުމުގެ ފުރުޞަތު އެހާ ފުޅަލެއް ނުވާނެ. އެހެން ނަމަވެސް ކޮންމެސް ވަރަކަށް ލިބޭނެ ދުވަހެއް. އެހެންވީމަ އެގޮތުން ބެލިޔަސް އެއީ ވަރަށް މަތިވެރި މާތް ދުވަހެއް. ޝޭހުގެ ވާހަކައިން ހަމަ ފާހަގަކުރެވިފަ ވަރަށް ގިނަ ފައިދާތަކެއް ވަރަށް ގިނަ ގޮތްގޮތުން ދީނީ ގޮތުންނާ އަޅުމެން ހަމަ ދުނިޔެވީ ގޮތުން ވެސް ހަމަ ވަރަށް ބައިވަރު ފައިދާތަކެއް ހަމަ މި ދުވަހު އަޅުމެންނަށް ލިބިގެން އެބަދޭ. ނިންމާލުމުގެ ކުރިން މި ދުވަހާ ގުޅިގެން އާއްމު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބައިތޯ؟ އާދެ، އަޅުގަނޑު ވަރަށް މޮޅު، މި ވަރަށް މުހިއްމު މެސެޖެއް ކަމަށް ދެކޭ، ވަރަށް ފައްކާ މެސެޖެއް އެއީ. މި ދުވަހު ހިނގި ބައެއް ކަންތައްތަކަށް ބަލާ، މިސާލަކަށް މި ދީން، އަޅުގަނޑުމެންގެ ދީން ފުރިހަމަ ކުރެއްވިކަން. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. އެ މިނޫން ދީނެއް ނެތްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ، އަދި މި ދީން ފުރިހަމަ ކުރައްވާފިކަން، މީ ﷲގެ ނިޢުމަތްކަން، އެކަން އިޢުލާން ކުރެވިގެން ދިޔައީ ޢަރަފާތު ދުވަހު އިނގޭތޯ، ޙައްޖުގެ ތެރޭގަ. އެހެންވީމަ، އަޅުގަނޑުގެ މި ނަސޭހަތަކީ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ އަޅުގަނޑުމެން އެންމެންނަށް، މިއަދު އަޒުމް ކަނޑައަޅަން އެބަ ޖެހޭ މި ދީން މަތީގަ އަޅުގަނޑުމެން ސާބިތުވެ ތިބުން. އެކަމަށްޓަކާ ތައުފީޤު ދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އެދުމަށް. އަދި އަޅުގަނޑުމެންގެ މި މުޅި އިސްލާމީ އުއްމަތުގެ އެއްބައިވަންތަކަން، އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށް އަޒުމް ކަނޑައެޅުމަކީ އެއީ މިފަދަ ދުވަހެއްގަ އަޅުގަނޑުމެން ކުރުން ވަރަށް މުހިއްމު، އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ ލާޒިމް ކަމެއް ކަމުގަ ދެކޭ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝޭޚް އަޅުމެންނަށް ދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަށް. އަޅުމެން ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކީ ހަމަ ބެލުންތެރިން ވެސް އަޅުގަނޑަށް ޔަގީން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އަޑުއެހި. ހަގީގަތުގަ ދުވަހެއް ފާހަގަކުރެވޭއިރުގަ އަޅުމެންގެ ސަމާލުކަން އެންމެ ބޮޑަށް ދަމައިގަންނަނީ އެ ދުވަސް ފާހަގަކުރަން ފެށުނީ ކިހިނެއްތޯ؟ ޝޭޚް އެ ވާހަކަ ވިދާޅުވެ ދެއްވާފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.